హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియోలో వాము ఆకు జ్యూస్ ఎలా ప్రిపేర్ చేసుకోవాలో తెలుసుకుందాం. మొదటిగా 3 నుండి 4 వాము ఆకులను తీసుకోండి. వీటిని శుభ్రంగా నీటితో కడగండి. ఈ ఆకులను మిక్సీ జార్లో వేసి 1/2 గ్లాస్ వాటర్ పోసి జ్యూస్ చేయండి. ఆ తర్వాత ఈ జ్యూస్ని టీ గ్లాస్లోకి వడగట్టండి. ఈ జ్యూస్లో టేస్ట్కి సరిపడా తేనె లేదా ఉప్పు వేసుకోండి. వాము ఆకు జ్యూస్ రెడీ అయింది. ఇది త్రాగితే వెంటనే దగ్గు తగ్గుతుంది, డైజెషన్ బాగా అవుతుంది, గ్యాస్ట్రిక్ ప్రాబ్లం కూడా తగ్గుతుంది, బరువును కూడా తగ్గిస్తుంది, బ్లడ్ ప్రెషర్ని కంట్రోల్లో ఉంచుతుంది. ఇందులో ఉన్న న్యూట్రిషన్స్ హెయిర్కి, స్కిన్కి చాలా మంచిది. ఈ ఆకుని కొన్ని ప్రాంతాలలో దగ్గాకని కూడా పిలుస్తారు. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, ఇతరులకు షేర్ చేయండి. మరెన్నో మీకు ఉపయోగపడే వీడియోస్ కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.